beach, promenade the beach, avenue, home, parade, and day. Just the beach where people spend their summer days, or during when it's the time of the festivities of the Atlantic. It's the reason we have big waves here. The canyon is very against the cliff and then former that big waves. Sure, the high season of the big waves is October between February. The German troops to stop the weapons and come back to Germany and give their weapons the lies. At that time, some submarines come to the beach and they sank the submarines. Or to one submarine. But the truth is, they sank the submarine at the beach. So here we are where the people dry and they salted the fish, they salted and they dried the appetizers, the octopus, the sea bass, sardines. They like to sell. 嚟到呢個葡萄牙海岸嘅沙灘赤柱。嗱，sorry 啊。一樣有呢個葡萄牙嘅圖案，就係鋪地磚，跟住一個海沙灘。因為啲水咧吹到好濃啊，全部都係啲沙吹起晒。海沙，所以沙已經圍住咗㗎啦喎。夏天就好正，大家都好熱。好舒服啊！哇，15度，睇下我哋熱到咩咁。而家都覺得好熱。我哋又行翻去裏邊嘅鋪啦，呢啲係用水松木，係啊，水松木做嘅袋，係啊，我哋又嚟到呢一間啦，傳說中係合理價錢最好嘅，你唔係攞位嘅點解你6個嘛，使乜驚啫？傳說中最好呢間啦，係 table for 6。Yes, right now. Yes, I will insert for 6 people inside. Okay. There, right? Thank you. Did I lose my group? 哇！我哋好多人啊，好旺喎，真係應該冇介紹錯喎。好 ，thank you。有人介紹咗個紅角硬豬。哇！冷盤嘅八爪魚、馬介休呢鋪一定破產啦，大鑊！係啦，快咪好咯。呢個就係一個 green wine 啦。OK。你話第一支唔上場，第二支開始。飲幾多啊你？斟咗一，係咪？喂，飲杯飲哇！有氣喎。係唔會出到口嘅，知唔知呢啲？呢啲係冇得出口嘅。陰啊嘛，因為慢慢試下咯，好 ginger ale 咁咯。呢個係冇得出口嘅，係 retro 本地嘅。有咩特別效果啊？睇入邊有咩水果？有個鮮檸檬啊！平時我哋飲嘅係一個紅色嘅 sangria， 而家我哋飲嘅係正。No problem, no problem, no problem. My sardine and this one is a shell. Yes, for Shelner. Okay. Enjoy. No? 呢個 fish 係咪 It's okay, I think. OK, thank you。呢個就係 grilled fish 啊，呢個。要食就食啦，唔理你哋啦。終於全民嘅馬介休，不過呢就係冇 cream 喺裏邊嘅。得未？咁樣食啊！大海無量。
葡萄牙嘅海灘，赤柱大街終於可以影到啦。葡萄牙地磚。葡萄牙嘅西邊嘅海灘，呢個城市叫做 Nazaré， 深度遊呢個葡萄牙係最大嘅 wave， 有27個 meter 咁高嘅海邊，但係喺木頭嘅山。浪潮沒法擋，只得融化。浪淘沙，我讀書誰怕它？潮浪淘沙，拼命去衝擊它。岩石屹立如烏，飽經風霜。浪淘浪花，誰又怕？潮聲風聲侵襲你，願你退下，但我卻不到潮上再爬。回音反響，不斷唱浪淘沙，但山笑着説到有你他。浪淘沙，你獨我。又嚟咗個目標嚟咗啦，跟住又有一個摩天輪喺度，好神奇。捱浪打，岩石如我，笑着説我不怕。明日屹立如昨，用勁澎湃，未用到。滿分為願強化。浪淘沙，碎石變塵揚細沙，潮汐。無敵大海景。哇，闊啲咩個海灘有？無敵大海景。航世事會變化，強勁無敵景啊！哇！無敵！呢個灣幾靚，葡萄牙。海灣。又見翻呢個人啦。無敵。好嘢！行埋去呢度咧，陣間。浪澎湃，像雪碎吧，浪潮沒法擋，只得融化。浪淘沙，我讀書誰怕它？潮浪淘沙，拼命去衝擊它。岩石屹立如烏，飽經風霜。浪淘浪花，誰又怕？
聲侵襲你，願你退下。大隻佬，但我卻不老，朝上再爬。回音反響，不斷唱。大海好靚，最高26米嘅呢個係浪大浪滑板比賽場挑地。戰，見到勁啊！Number one 啊！難度挑戰，係好多人喺度，人喺度衝浪啦，等下一個浪嚟，水上電單車嚟嘅。好啦，要等下第二個浪啦。哇！見到啲人啦，滑浪天堂，嗚！得得得！個浪好高㗎，呢個浪話，第二個又嚟啦。真實現場環境，滑浪天堂。所以點解四圍都係白蒙蒙，就係啲浪花吹起晒，唔見晒啲人啦已經。錢塘江大浪，冇啊，冇人食呢個浪啊！啲人只係匿埋喺嗰邊嘅。唔係滑浪板咩？但係有咁多人，星期二喎今日。嗱呢個得啦啩，推住出嚟啊，成班。勁浪啊！識游水都死啊！呢個都勁啊！真實係更靚，影都冇咁靚。嗱，有個人咪直插咯個浪，嗱睇個浪追唔追到呢個依架啦？追住佢。哇！呢個浪幾勁，等唔到呢個浪，我哋就要行翻上去呢一條嘅斜路。哇！推住入嚟啦。勁靚呢個啊，咁啊真人睇過靚過 cam 睇過啦。好恐怖啊！係啊，但係啲船唔知去晒邊。嗱，識游水都死。哇！呢個都勁啊！嗱，踩落嗰個人，嗰個人走。嗱，仲有一個嚟緊啦，喺呢堆啦。啊！嗰個救生艇衝埋喺嗰邊，即刻會死人嘅。有呢堆傻嘢，幾快啦！呢個浪幾大，好多人喺度滑緊浪，大死機已經好大嘅。我哋睇完啦，行翻呢度上去。好犀利啊！